있어가지고 괜찮으실 것 같거든요. 그러면 그냥 거기서 대기하는 시간이 좀 주는 거밖에 네. 없는 거죠? 여기 치마. 지연이 하는 오늘 받았는데 안 돼요. 이유가 뭔지. 무슨 이유죠? 지금 택시 기다려요. 날씨가 완전 후끈후끈한데? 완전 더운데? 오빠가 하도 많이 먹어서 때렸지. 아 그만 좀 먹어 하다가 진짜 때렸지. 그거 막
개 먹다가 나는 첫날이니까 열심히 해볼 거야. 밥 먹으러 가요. 뽑아야 되는데 뭐야? 있지 않을까? 신호등은 우리나라 신호등이랑 똑같네. 뭐라고? 집에 가서 마라버거 먹으러 왔어요. 중국어라 무슨 말이야. 몰라. 좀만 더. 이 새끼들. 뒤에 떨어지겠다. 배불러서 포기. 드디어 자기